আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রিহানা আপনারার মাঝে আজকে আরেকটা নতুন ভিডিও লইয়া আইছি। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমি এখন পর্যন্ত বেশ ভালা আছি। আপনারা সবেউ জানইন, প্রায় অনেকে জানইন আর কি, যারা যারা আমার ভিডিও দেখইন, আমি আমার বাপর বাড়ি আছলাম। আমি আইছি কালকে, গেছে কালকে আর কি। আইয়াউ আমি আজকে আইছি বিয়া বাড়ি, বিয়া বাড়ি নায়, সরি, চিনি ফানোর একটা অনুষ্ঠানো আইছি আমার বাগনির। তো আজকে অইলো গিয়া আমি আইছি আর কালকে আর কি চিনি ফান। তো রাত্রে আর কি আমি একটু ভিডিও শ্যুট করিয়া নি আর চিনি ফানোর লাগিয়া, অনুষ্ঠানোর লাগিয়া আর কি, যেহেতু নশারবাড় থাকি মেহমান আইবা, তো ইখানো একটু স্টেজ সাজানি অইছে নর্মালভাবে। তো আমিও স্টেজর একটু ভিডিও করিয়া, যেহেতু কিছু না কিছু আপনারার লগে শেয়ার করি, ব্লগ দেই আপনারার লাগিউ আসলে, সেহেতু আমি একটু ভিডিও করি, আজকেও আপনারারে শেয়ার করিয়ার। আপনারা দেখবা, ভালা লাগবো। আছে আজকের ভিডিওত দামাইল গান সিলেটি, কারণ কালকে চিনি ফানোর অনুষ্ঠান, রাত্রে তো একটু, আসলে আমরার ইতাত গ্রাম অঞ্চলো সিলেটি অকলর দামাইল গান তো থাকেউ। তো ইনো নানি রাইতকুইনো আলু দি মাংস দি বোয়ানি অইছে। ইয়াল্লা, আসলে অনুষ্ঠানোর আলু দি মাংস দি অত মজা, ইটা আপনারারে কইয়া আমি বুঝাইতাম পারতাম নায়। আমি ই 3-4 দিন সুন্দর সুন্দর দামাইল গানোর ভিডিও আমি আপনারার লগে শেয়ার করমু। ইনো এক আম্মুয়ে রান্দিরা আর কি। এখানো ইবাদি মাছও একটা বড় ডেগো বয়াই দিছইন। আসলে বিয়ার রাইত অনেক কিছু কিতা করতে অয়, রানতে বাড়তে অয়, মেহমান কম বেশি আছইন। বিয়া বলতে চিনি ফান আর কি, কালকে বিয়া নায়। তো মেহমান যেহেতু আইবা, আর বিয়া এখনো বাকি আছে, আবো বিয়ার ডেট অইবো কালকে আর কি। তো চিনি ফানোর অনুষ্ঠান, সব আইবা মেহমান উহমান। রাইত আর কি কিতা কিতা কররা, ইখানো সবউ বিজি দেখতা পাররা, রান্দি বাড়ি লাইন ধরিয়া রাখছইন, থুড়া থুড়া মেহমান আছইন খাইবা, অত বেশি নায়। আর আইবা নশারবাড় থাকি বেশি মেহমান। তো দামাইল গান আছে থুড়া, আমি এখন আপনারার লগে শেয়ার করমু যে সুন্দর লাগছে আমার, এর লাগি একটু ক্যামেরা করিয়া আনলাম। আর এখন ই 2-3 দিন দামাইল গানোর পাইবা, আপনারা চ্যানেলটা সাবস্ক্রাইব করিয়া পাশে থাকবা অবশ্যই। না, বইতাম না। কি সুন্দর কণ্ঠ। গলা ফেল। ও আম্মা কেন?